Deep in the shadows, I know it's hard. แตงกวาพี่น้อง บักแตงกวาเด้อ เฮ้ย ผักสลัดเนาะ ผักสลัด เก็บมาจากทะเลไปเที่ยวมาเนาะพี่น้อง เอสแอลกะอยากเอามาฝากพี่น้องไว้ เอสแอลเฮ็ดจั่งใดไว้เนาะ เอามาฮอดใส่ถังแช่น้ำไว้ 2 มื้อ ยังสดอยู่คือเก่าพี่น้อง เห็นบ่ค่ะ ทดลองแหม แช่น้ำให้มันทรายออกเนาะพี่น้องค่ะ แช่น้ำไว้ 2 มื้อ แต่ว่าตัวนี้แช่รวมกันไว้บัดเหี่ยวสิไปทางเน่าแหมพี่น้อง มันบ่มักน้ำคือจั่งใด แต่ว่ามันเหลืออยู่ยอดเดียวนี่ก็เลยเอามาให้พี่น้องเบิ่งเนาะ เอสแอลก็เลยล้าง ล้าง ล้างกันมาบ่ ก็เลยสิว่าสิทดลองดองเบิ่ง ดองผักเนาะพี่น้อง ว่ารสชาติมันสิเป็นจั่งใด มันสิเป็นผักดองให้ คือมันสิลงถังขยะว้อยพี่น้องเอ๋ย เอสแอลก็เอามาฝากจักหน่อยเนาะ ผู้ใดเคยกินบ่ โอ้ย เดี๋ยวสิเอาให้พี่น้องเบิ่ง เอสแอลเอาโถ เอาอิหยัง ขวด ซื้อมา โถ เขาเอิ้นโถ เอิ้นขวด ขวดใส่หน่อไม้เนาะ เดี๋ยวไปเบิ่งนำกันค่ะ นี่ เห็นบ่ค่ะพี่น้อง ดอง ใส่พริกไปสามหน่วยเนาะ นี่ เอาขวดหน่อไม้เนาะ เห็นบ่ค่ะ นี่ หั่น ต้มน้ำเกลือเนาะ เอ๊ะ เดี๋ยวก็ลองเบิ่งเนาะ แล้วก็เฮาอัดเข้าไปแล้วเนาะ พอน้ำมันพออุ่นๆ เอามือจิ้มลงไป มันบ่ลวกมือก็เอามาเทใส่ขวดเนาะ เทใส่ขวดแล้วบัดทีนี้ก็ต้องตั้งอีถ่านนี่ไว้เนาะ ลองเบิ่งแหมพี่น้อง บ่เคยเฮ็ดจักเทื่อดอก มันสิได้กินบ่หึ คือมันสิไปเน่า เพราะว่าคันเฮาเอาขวดมาจั่งซี้ แสดงว่าลมมันบ่เข้าเนาะพี่น้องเนาะ มันก็สิบ่ไปทางเน่าเนาะ เดี๋ยวสิมาอัปเดตให้พี่น้องเบิ่งเนาะ ว่านำบ่ค่ะพี่น้องคะ อันเด้ นี่สิ นี่ตั้งปุ๊บ เห็นบ่ เอากระเทียมใส่ไปนำเนาะ ลอง ทดลอง ทดลองเด้อพี่น้อง อันนี้เนาะ เฮาก็ใส่ขวดอันนี้ล่ะ มาทางนี้ มาทางนี้ มักอันนี้ล่ะ แซ่บหลายเนาะ กินก็คือ รสชาติมันก็คือแตงกวาเนาะพี่น้อง แตงกวาแล้วก็อิหยังอะ กินเคี้ยวหย่ำไปหย่ำไปนี่ มันรสชาติมันก็คือผักแว่นบ้านเฮาเนาะ ผักเกิดตามธรรมชาติ หลายขนาด แต่ว่าเก็บมาส่ำนี้แหละพี่น้อง เดี๋ยวเก็บมาหลายก็กินบ่ทันเนาะ ก็สิใส่ถุงไว้ เอาถุงออกมาไว้แล้ว สิแพ็คให้มันสะเด็ดน้ำจักหน่อยเนาะ เพราะว่าแช่เอาทรายเอาหยังออก แต่ว่าตัวนี้แช่โดนเน่าเด้อพี่น้อง กะความรู้อีกอย่างหนึ่งเนาะ เฮาทดลองเนาะ ทดลองแช่ไว้ เพราะมันจักสิเฮ็ดหยังกินเนาะ เพราะว่าบ่ทันได้ตำส้มตำ บ่ทันได้ตำป่นตำหยังนะพี่น้อง ก็เลยผักกะ อันที่เก็บมา ผักขมกะลวกสะเด็ดน้ำแล้วกะแพ็คใส่ถุง ตีฟรีซไว้เนาะ เพราะว่าหมู่ก็บ่ทันมาเอา แบ่งให้หมู่ไปกินเนาะ ก็ฟรีซไว้ก่อน เพราะเดี๋ยวคันใส่ตู้เย็นไว้ธรรมดาโดนหลายก็ย้านมันเสียเนาะ มันสิเสียรสชาติ ก็เลยตีฟรีซไว้ลองเบิ่งเนาะพี่น้อง แล้วก็ได้เอามาฝากพี่น้องสั้นๆ เนาะ คลิปนี้สิเอาสั้นๆ เนาะ โอ้ย แต่ว่าพี่น้องเอ๋ย เห็นบ่ค่ะ ของดีอยู่ใต้ต้นไม้ เห็ดดอกซ้ำปะย่อง เห็นแล้วดอกหนึ่งบักเบ้อเร่อใหญ่ๆ เลยพี่น้องเอ้ย เห็นนกย่างป๊อกแป๊กป๊อกแป๊กแถวนั้น จิกซะบ่ จิกซะบ่เนาะ พี่น้องเห็นนำบ่ เดี๋ยวสิซูมให้เบิ่ง ซูมได้บ่นอ นั่นค่ะ อยู่กลางต้นไม้ เห็นขาวๆ บ่ค่ะ ขาวๆ แปะเว้นั่นน่ะ เห็ดซ้ำปะย่อง ซ้ำปะย่อง เฮ็ดได้สิลงไปเก็บเอาเนาะ เอามาย่างตำป่นเนาะพี่น้อง หากินใกล้บ้านอีกแล้ว เฮ็ดเดียว เอ้า สวัสดีเป็นทางการจักหน่อยเนาะ เพราะว่าเอสแอลกะถ่ายผักอันนี้แล้วเนาะ กะเป็นคนแบบว่า ถ่ายๆ ได้ยินแต่เสียงมันบ่คุ้นเคยเนาะ มันต้องเอาหน้าขี้ฮ้ายมาฝากพี่น้องนำเนาะ เห็นบ่ค่ะ ผักแซ่บเลยค่ะ เดี๋ยวสิซิมให้พี่น้องเบิ่งเนาะ ซิมพร้อม คือหยังดี แช่น้ำสองมื้อ เออ จั่งใดก็คือผักแว่นเนาะ เนี่ยขนาดแช่น้ำไปยังมีกลิ่นอันทะเลเนาะ มันคือผักทะเล อู้ แต่ว่ามันอยู่ในน้ำได้พี่น้อง เพราะว่าเอสแอลใส่ถัง ใส่น้ำไว้เนาะ อยู่ในน้ำแหม บ่เน่าแหมพี่น้อง เห็นบ่ ฝรั่งก็ไปเฮ็ดเป็นสลัดเนาะ สลัดรวมมิตร เขาสิเอาไปปั่นเฮ็ดอิหยังก็บ่ฮู้เนาะ เดี๋ยวก็ศึกษามาได้ส่ำนี้นะ แต่ว่าตัวนี้ เดี๋ยวสิชิมให้พี่น้องเบิ่งตัวนี้เนาะ นี่ ตัวนี้ อัน เห็นบ่คะ เกิดนำทะเลคือกันพี่น้องเนาะ กินเปล่าๆ นี่ก็ โอ้ เครื่องซักผ้า ขอโทษนะพี่น้อง ซักผ้าไว้ เออ ตัวนี้มันสิออกเค็มๆ มันๆ เนาะ เค็มๆ มันๆ เอาไปดองล่ะ กิน พอชิมเข้าไปลึกๆ รสชาติคล้ายๆ ผักกาดหิน คล้ายๆ ผักกาดหินพี่น้อง คือผักกาดหินน้อยบ้านเฮาอะพี่น้อง ของแปลกอีกแล้ว เพราะว่าเอสแอลศึกษาผักตัวใด คันมันชิมสดได้ เอสแอลก็สิชิมให้เบิ่งเนาะพี่น้องเนาะ เพราะว่ามันได้รสชาติ มันฮู้ว่ามันคล้ายผักอิหยังเนาะ เพราะว่าผักแต่ละชนิดนี่มันมีกลิ่นหลากหลายขนาดเนาะ ผักน้ำนมนี่ก็หลายชนิดกินได้เนาะ แต่ว่าสรรพคุณนะ โอ้ย ขอตัวไปตากผ้าก่อนนะพี่น้อง เอ้า เว้าเล่นเว้าหัว กะสิลาพี่น้องล่ะ ขอบคุณทุกกำลังใจที่เข้ามารับชม เก็บผักเก็บหญ้า เก็บอยู่หาอยู่หากิน จากเอสแอลไลฟ์สไตล์นำเสนอ ก็ฝากช่องน้อยๆ กินแซ่บกินนัวก็คือผักนั่นล่ะ เป็นวิตามิน สรรพคุณมากมายเด้อพี่น้องคะ เนาะ กินผักเยอะๆ สิได้เป็นสาว ผิวสวยงดงาม ว้าย แต่ว่าเอสแอลบ่งามเด้อ ไปตากแดดมาพี่น้อง เอาละพี่น้องแล้ว โอ้ย ไปแล้วค่ะ บ๊ายบาย ขอให้ทุกท่านมีแต่ความสุขความเจริญรุ่งเรืองก้าวหน้า กิจการงานเด้อพี่น้อง รวยๆ เฮงๆ ปังๆ เพื่อนๆ เอฟซีที่ทำยูทูบเบอร์ก็ขอให้ยอดวิวพุ่งๆๆๆ ปู๊ดเลยเด้อพี่น้องค่ะ ไปละค่ะ อย่าลืมเด้อ กดไลค์ กดแชร์ กดกระดิ่งจริงๆ ให้เอสแอลนำแน่เด้อค่ะ เพื่อเป็นกำลังใจให้เอสแอลได้เฮ็ดคลิปต่อมาฝากพี่น้องเนาะค่ะ พี่น้องค่ะ I know it's hard ใจทุกคนนะคะ to put one foot in front of the other. So far as the echo, where do we start? You can learn to discover a million stars. Here in the shadows, I know you're scared. Take my hand, together we'll make a stand. We've got to fight to find a way. Dare to fall to find out what's